জাতির হাছে, এই দেশত, এই এলাকাত আহলে এলম, এলমওয়ালা আলেম আর তৈরি ন অইবো। হঅ, কুবা ফাইবা দে। কুবা যা ফাইয়ে ফাইবা দে হঅ। বড় মুহাদ্দিসর সন্তান বড় মুহাদ্দিস অইদে, এইল্লা দৃষ্টান্ত বাংলাদেশত যদি দিয়া যায়, হয়েকজনর ভিতর একজন অইয়্যে দে এই আল্লামা হাফেজ মুফতি জাকারিয়া আল আজহারি দামাত বারাকাতুহুমুল আলিয়া। আঁর অত্যন্ত শ্রদ্ধাভাজন শফিক উস্তাদ। এহনো আঁত্তু বাঘর মতো ডর লাগে। এবং হুজুরর ওয়ালেদে মুহতারাম আল জামিয়াতুল ইসলামিয়া পটিয়ার সাবেক সিনিয়র মুহাদ্দিস, উস্তাজুল উলামা ওয়াল মুহাদ্দিসিন, পীরে কামিল আল্লামা শাহ নুরুল ইসলাম জদীদ রহমতুল্লাহি আলাইহি, নাওয়ারাল্লাহু মারকাদাহু ওয়া জাআলাল জান্নাতা মাসওয়াহু। হুজুরর সোহবতত, হুজুরর খেদমতত তাহিয়েরে এই এত্তুন খোয়াবুলাত মইধ্যে শিক্কি দে, এই ইন আজিরা দিয়া ফরিবো দে, এই ডরে ইক্কে ওয়াজর দঅত হইলে এই যে ডর লাগে। কি আঁরা তো হন এন ভালো ছাত্র নয়, তো সবক আজিরা দিত ফারি। ইয়াই ওয়াজ গরি দিম, বেগ্গিন হুজুরে ন উনেরিয়া, তো ডর লাগে। তারফরেও অনরা বেগ্গুন আইয়েরে বইস্যন এক্কান আশা লই। আঁই যেদ্দুর ফারি সংক্ষেপে। আঁই সকাল 7টা বাজে বাইর অইয়ি গাড়িত। মাঝে মাঝে 1 ঘন্টা 2 ঘন্টা গাড়িত্তু লাইম্মি দেরি। তারফরেও আইয়েরে হুজুরল্লা সালাম মুসাফাহা গরি এক্কান অন্তরর মইধ্যে প্রশান্তি অনুভব অইয়্যে। এই ইয়ানর উঅর ভিত্তি গরি, আল্লার উঅর ভরসা গরি, আঁই অনরার সামনে আইয়েরে হাজির অই।